สุดน่าประทับใจ เกิดการเซอร์ไพรส์ของขวัญวันวาเลนไทน์ อยู่กลางห้องอัด ธิดาลาวดีใจ พ่อก็มีฮอยยิ้ม แม่ก็ยิ้มเปื่อยๆ นำ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก่อนแล้วกัน มาพบมาพ้อกันคลิปนี้ ซึ่งเป็นเรื่องราวข้อมูลข่าวสาร อยากจะนำเสนอมุมมองเรื่องราวดีๆ เกี่ยวกับชีวิตของน้องธิดาลาวลูกสาวของพ่อภู ศรีวิไล ไปเข้าห้องอัดตั้งว่า 2-3 มื้อเนาะ อัดเพลงสองเพลงใช้เวลา 2-3 มื้อ ซึ่งปกติแล้วน้องธิดาลาวก็คือว่าเฮ็ดได้ดีกว่านี้ ปกติ 2 มื้อ 3 มื้ออัดไปหกเจ็ดเพลง แต่ว่าครั้งนี้มันบ่ปกติ เพลงนี้มันอาจจะเป็นเพลงประจำโต เพลงใหม่ของน้องธิดาลาว อาจจะเป็นเพลงที่แทนฮอดฝันข้ามโขง เพราะขนาดฟังเสียงเกริ่น ขนาดฟังเสียงดนตรี ยังบ่ทันครบชิ้นส่วนของเสียงดนตรีทุกชนิด แต่ว่ามันเฮ็ดให้เฮาขนหัวลุกขนหัวพอง ในช่วงขณะที่กำลังแกะคอร์ดดนตรี ตัวนี้บ่เอา เอาตัวนั้นเพิ่มมาใส่ บวกตัวนี้เพิ่มใส่ อาจารย์โนกับอาจารย์ภู ศรีวิไลช่วยกันเนาะ คอร์ดเรียกน้ำตาว่าซั่นเด้ อันโตสโลว์ เสียงพิณ น่าจะเป็นเสียงพิณบ่ หรือว่าเสียงกีตาร์ขึ้นตึ๊ดๆๆ น่ะ โอ้โหย ขนาดเสียงเพลงยังบ่ทันได้ยิน ได้ยินแต่เสียงดนตรีขึ้นมา มันจะกลายเป็นเสียงเรียกน้ำตาขึ้นมาทันที ท่านผู้ชม FC แฟนคลับ โอ้โหย บ่คิดบ่ฝันว่าทั้งอาจารย์โน ทั้งพ่อภู ศรีวิไลจะพากันเฮ็ดออกมาได้ดีขนาดนี้ ชื่อเสียงเรียงนามก็บ่ธรรมดาเนาะ คนเฮาบ่แม่นว่าจะแต่งเพลงเป็นแล้วมันจะโด่งจะดัง มันต้องมีการใส่ลูกนั่นลูกนี่แทรกซอดเข้าไป มีลูกลิ้นหลายอย่าง และข้อยก็เชื่อว่าคันถ้าผู้ใดว่าไปฟังฮอดฝันข้ามโขงแล้วมีน้ำหูฟายน้ำตา ไปฟังฮอดฝันข้ามโขงแล้วรู้สึกสะออนสะเทือนหัวใจ ถ้าพวกเจ้าได้มาฟังดนตรีและเสียงฮ้องที่ผสมผสานกันเข้าเนื้อฮ้องเสียงดนตรีเข้ากัน มันจะเสียน้ำตาหนักกว่าฮอดฝันข้ามโขง 100 เปอร์เซ็นต์ เดี๋ยวจะเอาให้ทุกคนไปฟังนำกัน พ่อภูถ่ายออกมาหน่อยหนึ่งบ่ฮอดนาทีซ้ำ ในช่วงระยะที่กำลังใส่เสียงดนตรี กำลังใส่เสียงฮ้องผสมกัน โอ้โห มันลงโตอีหลีอะ ท่านผู้ชม FC แฟนคลับ ข้อยบ่คิดบ่ฝันว่าเพลงนี้มันจะมาดีได้ขนาดนี้ได้ สมพอดอก เข้าห้องอัด 2-3 มื้อยังบ่แล้ว ก็เพราะว่ามันต้องได้ใส่ใจลงรายละเอียดหนักกว่าทุกๆ เพลงที่เพลงน้องธิดาลาวเคยทำมา ได้ยินว่าเพลงนี้น่าจะเป็นเพลงที่ 13 ของน้องธิดาลาว ก่อนหน้านี้เฮ็ดมาแล้ว 10 เพลง 11 12 13 สองเพลงทีมอัดนี่เป็น 12 13 เนาะ ถ้าจำบ่ผิด ให้ทุกคนไปชมคลิปแล้วนี่ วินาทีที่ได้ยินเสียงเกริ่นกำลังตัดต่อ แล้วก็ต่อเข้าไปใส่เซอร์ไพรส์ของขวัญน้องธิดาลาว ลุก ไม่กลับ ไม่กล้าดึกรอ เมื่อแม่พ่อเพิ่นยังยากจน จะสู้ดิ้นรน ไม่อ่อนแอ แม้เหนื่อย มีความสุขมากๆ นะครับพี่ธิดาลาว เพิ่นได้ของขวัญวาเลนไทน์ มันดีใจหลาย ได้เลยครับผม ผู้ใดล่ะเอาให้นั่น กุหลาบดอกนี้ทำไมสีแดง รู้หรือเปล่า ฮะ ถ้าอยากรู้จะอธิบายให้ฟัง อันนี้ลายมือใคร ฟ้าชาร์ป โอ้ หัวโตๆ เลยใช่ พี่ฟ้าชาร์ปเอาให้ อยากฟังหรือยัง เราเรียกแทนกันนะพี่ ฮะ เพราะว่าเขาเอาสีแดงๆ มาแต้มดอกไม้ มันเลยสีแดง เธอรู้บ้างไหมธิดาลาว โอ้ย อะไรอ่ะ อ้าว ถ้าไม่เอาสีแต้มแล้วมันจะแดงไหมล่ะ แล้ววันที่ 14 เรามีงานที่ไหนคะ พรุ่งนี้เหรอคะ เราไปที่ไอ้นั่นหรอก พรุ่งนี้ต้องเข้าปราจีนค่ะ ปราจีนครับ มันมีขายที่ไหนบ้างคะ โอ้ เยอะแยะแล้ว เห็นแล้วบ่ ทุกคนเห็นกันแล้วหรือยัง ได้ฟังกับหู ได้เห็นกับตาแล้วหรือบ่ คลิปแรกก็จะเป็นคลิปได้ยินเสียงดนตรี เสียงฮ้องน้องธิดาลาวที่ไปอัดมามื้อวานนี้ กำลังเอามามิกซ์เข้ากัน มิกซ์เข้ากันแล้วมีการตัดปลายออก เพิ่มตัวนี้เข้า แล้วก็สิเปิดฟังคราวหนึ่ง อู้ มันลงตัว ขนาดยังบ่ทันสำเร็จเสร็จสิ้น 100 เปอร์เซ็นต์ มันยังฟังเป็นตาสะออน มันยังฟังลงโตขนาดนี้ แล้วพวกเจ้าคิดเบิ่งว่า ถ้ามิกซ์เสียงเข้ากัน 100 เปอร์เซ็นต์แล้ว มันจะเป็นแนวใด คนหนึ่งแหละที่จะเสียน้ำตาฮ้องไห้ เนี่ย นี่ เพลงฮอบฝันข้ามโขงนี่ ข้อยบ่ถึงขั้นน้ำตาไหล แต่ว่าน้ำตาตกใน แต่ว่าข้อยก็เชื่อว่าฮอบฝันข้ามโขงนี่ พี่น้องชาวลาวที่ไปทำมาหากินอยู่ฝั่งไทย น้ำตาตกแน่นอน แต่ว่าเพลงนี่แหละอาจจะเฮ็ดให้ข้อยเสียน้ำหูฟายน้ำตา ก็เพราะเพลงขออนุญาตสู้นี่ล่ะ ถัดจากคลิปนั้นเป็นคลิปที่สองเนาะ แม่นผู้ใดเอาให้ พวกเจ้าก็น่าจะฮู้จักดี เป็นกล่องน้อยๆ ส่ำนี้ น่าจะเป็นกล่องของขวัญตุ๊กตาหรือบ่ หรือว่าเป็นดอกกุหลาบอีหยังจักอย่าง ก็ถือว่าเป็น FC แฟนคลับเนาะ เพิ่นฮักเพิ่นหอม เพิ่นติดตาม เพิ่นอยากให้กำลังใจน้องธิดาลาว เพิ่นก็เลยมอบของขวัญชิ้นนี้ ชื่อว่าจั่งใดพวกเจ้าก็น่าจะฮู้อยู่ในคลิปหั้นแล้วเนาะ มอบให้ธิดาลาว ธิดาลาวก็เลยเอามาอ้างพ้อกับอาจารย์โน ชานนท์ ในช่วงระยะกำลังที่ตัดต่อ กำลังมิกซ์ซงมิกซ์เสียงใส่กัน เอามาอ้างพ้อก็มาจับเบิ่ง อาจจะกลายเป็นเพลงใหม่ขึ้นมาทันทีทันใดตอนที่ได้จับของขวัญวันวาเลนไทน์ของลูกสาวธิดาลาว พ่อก็ฮ้องเป็นเพลงออกมา เฮ้ย เพลงบางครั้งมันก็เกิดขึ้นมาแบบด้วยความบังเอิญแบบนี้ได๋ บางครั้งนี่เฮาบ่ตั้งใจ อยู่บ่อยู่แล้วมันคิดคำคำหนึ่งขึ้นมา แล้วก็สิกลายเป็นเพลงต่อๆๆ กันมาเป็นบทเพลงยาว พ่อภู ศรีวิไลก็ฮ้องหลายวรรคหลายตอนเติบ ก่อนที่คลิปมันจะตัดลงไป ธิดาลาวก็ดีอกดีใจ ได้ของขวัญวันวาเลนไทน์ น่าจะเป็นของขวัญวันวาเลนไทน์ชิ้นแรก ครั้งแรกในชีวิตของน้อง ที่น้องได้ แต่ข้อยเชื่อว่าวันที่ 14 กุมภานี่มันอาจจะมีของขวัญจาก FC แฟนคลับมาหลายกว่านี้ มาหลายกว่านี้ 100 เปอร์เซ็นต์ เพราะว่าวันสำคัญ วันแสดงให้เห็นว่าคนนั้นฮักคนนี้ คนนี้ฮักคนนั้น บาดนี้ FC แฟนคลับของธิดาลาวมีเป็นร้อยเป็นพัน หลายคนฮักนางหลาย เพราะฉะนั้นมันก็ต้องมีแหละของขวัญตุ๊กตาเอ่ย มาลงมาลัยเอ่ย เสื้อผ้าหน้าผม อาจจะหลั่งไหลมาเทมาตามหลังก็เป็นไปได้เนาะท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากให้ทุกคนกดไลค์กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นส่งข่าวมาได้ ผู้ใดอยากส่งกำลังแฮงใจกะคอมเมนต์มารัวๆ เพื่ออยากส่งแฮงใจไปให้ครอบครัวศรีวิไลและน้องธิดาลาวนั่นเอง สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี